މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ފުވައްމުލަކު މެދު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އަލީ ފަޒާދު، ސަނީ ލޮޖް، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 2، ޝިފާޤް މުފީދު، ފާތު، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ފާޟިލް، ވަޑިގެ، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 4، ޙުސައިން މުޙައްމަދު ދީދީ، ހުނުބޮލި، ޏަވިޔަނި ފުވައްމުލައް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފުވައްމުލަކު މެދު ދާއިރާގެ ބަހުސް. މި ބަހުސްއާއެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އާދެ، މިފަދަ ބަހުސެއް ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން ބޭއްވުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުން ރައްޔިތުންނަށް ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު އެރުވުން. ހަމަ މިއާއެކީގަ އެ ކެންޑިޑޭޓުން ރައްޔިތުންގެ ކުރިއެރުމާ ދާއިރާގެ ތަރައްގީއަށް ޖުމްލަ ގޮތެއްގެ ގައުމުގެ ކުރިއެރުމަށް ގެންގުޅުއްވާ ސިޔާސަތަކާ ވިސްނުން ތަޞައްވުރު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަކީވެސް މިފަދަ ބަހުސެއް ކުރިއަށް ގެންދިއުމުގެ އެއް ބޭނުން. އަދި ހަމަ މިއާއެކީގަ ޕީއެސްއެމުން މިފަހަރު ގެނަ އަނެއް ބަދަލަކީ ނުވަތަ އެއް ބަދަލަކީ ވީހާވެސް ރައްޔިތުންނާ ކައިރިން މި ބަހުސްތައް ކުރިއަށް ގެންދިއުން. އެގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބަހުސް ގެނެސްދެމުން މިދަނީ ފުވައްމުލަކުގެ ހިތްގައިމު މާހައުލު. އަދި އަޅުގަނޑުމެން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ފުވައްމުލަކު މެދު ދާއިރާއަށް ވާދަކުރައްވާ ހަތަރު ކެންޑިޑޭޓުން ވެސް ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑުމެން ޕީއެސްއެމް ޓީމްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ އަދި މަރުޙަބާ ދަންނަވާ. އަދި ބަހުސާގެން ކުރިއަށް ދިއުމުގެ ކުރިން މި ބަހުސް ކުރިއަށް ދާނެ ގޮތް ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން. މިގޮތުން މި ބަހުސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މައިގަނޑު ގޮތެއްގަ ދެ ބުރަކަށް ބަހާލައިގެން. މިގޮތުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ދެންނެވުމުގެ ކުރިން ތިބޭފުޅުންނަށް ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތެއް އަރުވާނަން. އެއަށްފަހުގަ ފުރަތަމަ ބުރުގަ ތިން ސުވާލު ދަންނަވާލާނަން. އަދި ފުރަތަމަ ބުރަށް ފަހުގަ ދެވަނަ ބުރު ކުރިއަށް ގެންދާއިރުވެސް ތިން ސުވާލެއް ދަންނަވާލާނަން. މިއިން ކޮންމެ ސުވާލަކަށްވެސް އަދި ތަޢާރަފްވެވަޑައިގަތުމަށް ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. އެއަށްފަހުގަ ދެ ބުރުވެސް ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު އަރުވާނަން ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. އެއީ ތިބޭފުޅުން އެންމެ ފަހުން ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ވާހަކައެއް ފާހަގަކުރެއްވުމަށް އަދި ތިބޭފުޅުންގެ ތެރެއިން ރައްދު ދެއްވަން ބޭނުންފުޅުވާނަމަ އެ ފުރުސަތު ވެސް އިނގޭތޯ. އެހެންނަމަވެސް ޖަވާބު ދެއްވާއިރު އަދި ވާހަކަފުޅު ކުރިއަށް ގެންދަވާއިރުގަ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއާ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރެއިން އެ އުސޫލުތަކުގަ ތިބޭފުޅުން ހިފެހެއްޓުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެއްވެސް ކެންޑިޑޭޓަކު އަނެއް ކެންޑިޑޭޓެއްގެ ޒާތީ ކަންކަމާ ނުބެހި ހަމަ ވީހާވެސް އުސޫލުގެ ތެރެއިން ކުރިއަށް ގެންދުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލާނަން. އަދި ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ ދޮޅު މިނެޓުގެ ވަގުތެއް. ހުރިހާ ވާހަކަފުޅެއް ވެސް ކުރިއަށް ގެންދަވާއިރު ވަގުތު ކުރިއަށް ދާގޮތް ކުރިމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ކުރިއަށް ދާއިރު ވަގުތު ހަމަވުމަށް 10 ސިކުންތައް ވުމުން އެކަން ރަތްކުލައިން ފާހަގަ ކުރެވޭނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. އެހެންނަމަވެސް ވަގުތު ހަމަވުމުގެ ކުރިން ތިބޭފުޅުން ޖަވާބު ދެއްވާ ނިންމަވާލައްވާފިނަމަ ޝުކުރިއްޔާއޭ ވިދާޅުވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެހެން ވިދާޅުވުމުން އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓަށް ފުރުސަތު އަރުވާނަން. އެހެން ވިދާޅު ނުވެ ވަގުތު ކުރިއަށް ދާކަމުގަ ވަނީނަމަ ހަމަ ވަގުތު ހަމަވަންދެން އަޅުގަނޑު މަޑުކޮށްލާނެ ވާހަކަ ވެސް ދަންނަވާލަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެންމެ ފަހަރަކު. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރު ނުކުރާނެ ވާހަކަ ދަންނަވާލަން. ފަހަރުގަ ތިބޭފުޅުންގެ ރައްޔިތުން ފޮނުވާފައިވާ ސުވާލަކީ ތަންކޮޅެއް ދިގު ސުވާލެއް ކަމުގަވެސް ވެދާނެ. އެހެންކަމުން ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އެ ނޯޓް ކޮށްލުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މިހާ ހިސާބުން އަޅުގަނޑު ސުވާލުތަކާއި ކުރިއަށް ދާނަން. އަޅުގަނޑު ފަށާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބު ކޮށްފައިވާ ތަރުތީބުން. އެހެންނަމަވެސް ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަރުވާނީ މި ބަހުސްގެ ކުރިން ތިބޭފުޅުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ފުވައްމުލަކު މެދު ދާއިރާގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާކީ ކަށިމާގެ ޙަކީމުގެ ފަޒާދު، މާކީ ބެރިމައި ކައްދާއްދީގެ ސީމާގެ ފަޒާދު. މަށާރަ ބޮނޑު އެންމެންގެ ކަތީބުގެ ވެލި ފަޒާދު، މަށާރަ ކުދު އެންމެންގެ އަލިބެ. ހުށިއެ ބޭފުޅުންނާސް އެނގިވަޑާގަންނަވާނެ ފަދައިން މަގޭ ތައުލީމީ ހަޔާތް މަ ފެށީ ޏަވިޔަނިއަތޮޅު ތައުލީމީ މަރުކަޒެއް. ދިވެހިރާއްޖެންނާ ރާއްޖޭން ބޭރުން ތައުލީމު ހާސިލްކޮށްފައި މަގޭ އެންމެ ފަހިގެ ތައުލީމީ ކަމަކާ ވެފައިވަނީ ވިޔަފާރީގެ ދާއިރާއިން މަވެނީ މާސްޓާސް ޑިގްރީ ހާސިލްކޮށްފަ. ފުވައްމުލަކަށް 2000 ވަނަ އަހަރިން ފެށިގެން ފުވައްމުލަކު ރަށު އޮފީހުގެ އެހީތެރިޔާގެ މަގާމެއް ފެށިގެން ފުވައްމުލަކު ކަތީބުކަމާ، ފުވައްމުލަކު ސިޓީ، އަތޮޅު ކައުންސިލްގެ ރައީސްކަމާ، ނާއިބު ރައީސްކަމާ ވަނީ ކޯފެ. އަދި ނިމިގެން 2018 ވަނަ ރައްޔިތުންގެ މަޖިލީހެއް ފުވައްމުލަކު މެދު ދާއިރާ މަވެނީ ތަމްސީލް ކޯފެ. މަށަށް ފުވައްމުލަކު މެދު ދާއިރާގެ ޖާގަ މިފަހަރު ދެންނަ ޖެހޭ ސަބަބަކީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ރިޔާސީ ވައުދުތަކެއް އެތެރެ ހިމެނޭ ކަންތައްތައް ހާސިލްކޮށް، ރައްޔިތުންނަށް އަދާހަރު ފެހި މާދަމާ ހުވާ ގަތުމަށްޓަކައި، ޑޮކްޓަރ މުޢިއްޒު ފުވައްމުލަކަށް ވެފައިވޭ ވައުދުތައް ފުއްދުމަށްޓަކައި، 2023 ވަނަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މާކީ ހިސްޓޯ ތިން އަވަށަށް ނިސްބަތްވޭ ހަމައެކަނި ކެންޑިޑޭޓް. ތައުލީމު ފެށީ ރަށެއް، ދެން މާލެ މަޖީދިއްޔާ، އެއަށްފަހި އޮސްޓްރޭލިއާ ވޮލޮންގޮން ޔުނިވަރސިޓީ، އެއަށްފަހި އިނގިރޭސި ވިލާތުގެ އަންގްލިއާ ރަސްކިން ޔުނިވަރސިޓީއެއް މާސްޓަރސް ޑިގްރީ ހާސިލްކޮށްފައިވަނީ. ރިސާޗް އެވަނީ އައިޖޭއެސްއާރްއެމް ޕަބްލިޝް ކޮށްފައި، ބޭސް ކޮށްފައިވަނީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާ މަސައްކަތްކުރާ ޒުވާނުންނަށް ދިމާވޭ ގޮންޖެހުންތަކަށް. ދައުލަތުގެ ހަޔާ، ރަށު އޮފީހުގެ އެހީތެރިޔާގެ މަގާމެއް ފަށާގެން، އާހު ތިބޭފުޅުންގެ މަޖިލިސް މެމްބަރުކަން 17 ވަނަ މަޖިލީހެއް އެއަށްމަ ފަހަށަ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ނާއިބު ރައީސްކަން އެއަށްމަ ފަހަށަ، މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ސްޓޭޓް މިނިސްޓަރކަން އެއަށްމަ ފަހަށަ، ދިވެހިރާއްޖޭގެ ސްރީލަންކާ ހިންނަ ސަފާރާއި މިނިސްޓަރ ކައުންސިލާކަން ވެނީ ކައުފެ. ތިބޭފުޅުންނަށް މަ ފެނިގެން ގޮހޮފައި ވެނީ އުމުރެން 20 އަހަރެއް ކުދުކުދު ފްލައިޓަށް ހަދާގެން އާހޯ، އޭގެ 11 އަހަރު ފަހެން ތިބޭފުޅުންގެ އެއާޕޯޓު ތަސައްވުރު ހަގީގަތަކަށް ހަދާދިން ހިސްޓޯ، އެ ފަޚުރުވެރި ހިސްޓޯ މީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޢަބްދުﷲ ފާޟިލް، ބަޑިގޭ ޏަވިޔަނި ފުވައްމުލައް. އަދި އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ފުވައްމުލައް މެދު ދާއިރާގެ ކެންޑިޑޭޓް ނަމްބަރ 3. އަޅުގަނޑުގެ ޝިޢާރަކީ އެކުގައި އުޖާލާ މުސްތަގުބަލެއް ބިނާކެރުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގޮނޑިއަށް ތިޔަބޭފުޅުންގެ މަންދޫބެއްގެ ގޮތުގަ ތަނަވަސް ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކެރަންނަ އަޅުގަނޑުގެ ތަސައްވަރާ އެއްގޮތަށް ތިޔަބޭފުޅުންގެ ސަޕޯޓުއާއެކީ ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބުވެވިގެން. އަޅުގަނޑުގެ ދާއިރާޔާއި މި ސިޓީގެ ރައްޔިތުންގެ އުފާވެރި ދިރިއުޅުމާއި މިއަދުގެ ޖީލަށް އުޖާލާ މުސްތަގުބަލެއް ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުގެ ތަސައްވަރު ހިމެނޭ މި މެނިފެސްޓޯގަ ވަރަށް ފުންކޮށް ކަންތައްތަކަށް ވިސްނާފައި ވެންނެ. އެންމެންނަށް ސިއްހީ ފަރުވާ، އެޑިއުކޭޝަން ފޯ އެމްޕަވަރމަންޓް، ވަޒީފާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. މާކީ ހުނުބޮލިއެ ހުސޭން. މާ ކިޔެވީ މާލީ ދާއިރާއިންނާ ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ދާއިރާއިން މާސްޓަރސް ޑިގްރީސް މަ ހާސިލް ކެރީ. މިހިދެ މަ މިހީށީ ތި މެދު ދާއިރާ ރައްޔިތުންގެ އިޚްލާޞްތެރި މަންދޫބަކު ގޮތާ އިޚްލާޞްތެރިކަމާ އެއްކޮށް މަ މިއަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން ކެރަމުން. މިގޭ ދުވަސްތަކެއް ތެރެ މަވެނީ ނަތީޖާ ނެރެދެރެފެ. އެއީ ފުވައްމުލަކީ މަގުތެއް ޗަކަ މަގުތެއް މިހިދެ މިވެނީ އިރާދަކުރެއްވިފާނަ ރަނގަޅަ ޒަމާނީ ފެންވަރުގެ މަގުތަކަށް ހަދާން ގޮހޮފެ. ފުވައްމުލަކީ ގަރަމުންގެ ސަރަހައްދު އިރާދަކުރެއްވިފާނަ އެވެތި ހިމާޔަތްވެފެ، އިޚްލާޞްތެރިކަމާއެކު ކެރީ މަސައްކަތެއް މިރަށިގެ އެތެރެ ރައްޔިތުންތަކަކާ ވަޒީފާގެ ފުރުސަތުތައް މިރަށާ މިވެނީ ލިބިފެ. އެގޮތެއް ޓްރޭޑްނެޓެއްނާ އެޗްޑީސީއެއްނާ އަދި މޯލްޑިވިއަން ކޯލް ސެންޓަރު މިރަށި މިވެނީ ހުޅުވިފެ. އެހެންވީމާ، މަ ހުވަންނެޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ ސަރުކާރާ ގުޅިގެން މިގޭ ބުރަސް މަސައްކަތް ކޯފެ ހީށި އަވަ އަދި އޭގެ ކުރިޔަށް ދެން މާޔާ ވާދަކުރާ އެހެން ބައެއް ކެންޑިޑޭޓުންނަކީ ކުރިޔަސް ސަރުކާރާ އެއްކޮށް މަސައްކަތް ކޯތި ކެންޑިޑޭޓުން ރަށުގެ ނަތީޖާ ނެރެދިން ހަމައެކަނި ކެންޑިޑޭޓަކީ މަކަމާ ވެން މެދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު އަރުވާ މި ނިމުނީ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާގެން ކުރިއަށް ދާނަން. ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި ބުރުގަ ވެސް އަދި ހުރިހާ ބުރަކު ވެސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބު. މިހެން މި ދެންނެވީ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް އެރުވުމަށްފަހުގަ ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކު. މި ތަރުތީބުން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ. ހަމަ ސުވާލު ދަންނަވާލާނީ އެންމެ ފަހަރަކު. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލަކީ، ތިޔަ ކެންޑިޑޭޓުގެ ކިބައިގަ ހުރި ކޮން ކޮލިޓީއަކުން ނުވަތަ ކޮން ތަޖުރިބާއަކުންތޯ ތިޔަ ކެންޑިޑޭޓް ހޮވިވަޑައިގެންފިނަމަ، ދާއިރާގެ ކުރިއެރުމަށް ފައިދާ ކުރާނީ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކީ މާކީ އައްވަލަހަ ބިސްމި ކޭފޭ 17 ވަނަ މަޖިލީހާ ނުކުކަލް ރަށުގެ ތަސައްވަރަށް ހިފާގެން މަ މަޖިލީހަށް ހީށަސް ނެތަސް އެ ތަސައްވަރު ހަގީގަތަކާ ވެންދެކާ ދެމީހިންނާ އެކަމާ ވައުދު ވެ އެކަން ފުރިހަމަކޮށް ހާސިލް ކޯދިން ހަމައެކަނި މެމްބަރު. މާކީ ދިވެހި ރާއްދޭގެ 90 އެތައް އަހަރުވީ ބަރުލަމާނީ ހަޔާތީ އެންމެ ފުރަތަމަ އައްވަލަހަ ބިސްމި ކޭފޭ ދާއިރާގެ ރައްޔިތުންނަށް ޚިދުމަތް ދެންނެން އޮފީހަށް އެމީހާގެ ދާއިރާގެ ގާއިމްކެރީ މެމްބަރު. މާކީ ދިވެހި ރާއްދޭގެ 90 އެތައް އަހަރަށްވީ ބަރުލަމާނީ ހަޔާތީ މެމްބަރު އެމީހާ މަސައްކަތްކެޅަ ގޮތުގެ އަހަރީ ރިޕޯޓު ތިމާގެ ރައްޔިތުންނަށް ހަމައަށަ ގިނާހު މިހައިތަނާ ދިން ހަމައެކަނި މެމްބަރު. މާކީ ބަންދުވެފައިވޭ ތަރައްގީގެ ދޮރު ފުވައްމުލަކު އެއާޕޯޓު މި ހައްލަށް ބޭނުމާ ކޭފޭ ނުކުމެ އެކަމަށް ވަކާލާތުކޮށް، ވޭތުވެގެންގެ ސަރުކާރުތަކެއް އެކަން ކެރަން މަޖުބޫރު ކެރަން އެ ވިސްނުން މިޅި ދިވެހި ރާއްދޭ ގާއިމް ކޯދި މެމްބަރު. މާކީ ހަމަ އެގޮތަށް ރަށްގެރުންމާ ނަރުދަމާޔާ މިހެންގޮ މި ހުށިއޭ ކަންތައްތައް ހައްލު ކޯ ދެންނަ ސަރުކާރުތަކާ މަޖުބޫރު ކޯ އެންމެ ފަހަރު ރައީސް ޔާމީންގެ ސަރުކާރެއް އެކަން ކޯދިން ގިނަ ކަންތައްތައް ކޯދިން ކަލް އަނެއްކަލެސް އެ ތަސައްވަރުވާއިގެން އެމަނިކުފާނުގެ ވިސްނުމާ އެއްކޮށް ނުކުމެފެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބުވެ މެމްބަރަކުއީ ރައްޔިތުންގެ މަޖިލީހެ ކެރަންނަ ޖެހޭ އެންމެ ކަންތައްތި ފުރިހަމައަށް ކެރާ މީހަކު ކަތާ ވެންނަ ޖެހެން. އެ އެމީހާގެ ވާޖިބު. އަދި އޭގެ ބޭރެން އެމީހާއަށް ލިބިފައިވޭ ވަރަށް ބޮޑު ބާރައިގެ ސަބަބެން ވަރަށް ގިނަ ކަންތައްތަކާ ވަކާލާތު ވެންނަން. އެގޮތެއް މާކީ މީ ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކެއް ވެސް ދިރިވެންޑީފައިވޭ މީހެއް. އަދި ވަރަށް ގިނަ ލިއްލިކަން ޓޫރިޒަމްއާ ތަފާތު ގިނަ ލިއްލިކަން ވަރަށް ލޮލުހުޅުވިފައި ހީށަ މީހެއް. އެހެންމަ ރައްޔިތުންގެ މަޖިލީހަށް އަފުން މިރަށުގެ މަންދޫބަކު އިންތިހާބުކޮށްފަ ފެނުވާކަލް ރައްޔިތުންގެ މަޖިލީހެން ކެރާ ކަންތައްތި އެކަނިއެއްނޫން. އަދި ވަރަށް ބޮޑަށް ރައްޔިތުން މަޖިލީހުގެ ބޭރެން މި ލިބެންނަ ޖެހޭ ފުރުސަތެއް މިރަށު މީހުންނަށް ހުވާދެންނަ ދިޔަ ޖެހޭ. އެ ޓޫރިޒަމް ކުރިއެރުވުމާ، މިރަށުގެ އޮންނަ ސަގާފަތް ދިރުވުމާ، މިރަށުގެ މި އެހެނިހެން ކަންތައްތަކާ ކުރިއަރުވަންނަ ސަރުކާރީގެ އެތެރެ ތިބި އިއްޒަތްތެރި މެމްބަރުންނާ، މި މީހުން މިރަށާ ގިނާހުގެ މިރަށު ކަންތައްތައް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މާކީ މިހިދެ މި އެސްއޯއީ ކޮމިޓީ އެނުފައި ސަރުކާރު ހިއްސާވެ ކުންފުނިތަކާ ބެހޭ ކޮމިޓީއަށް ނާއިބު މުގައްރިރު، މާލިއްޔަތު ކޮމިޓީއަށް މެމްބަރެއް، 241 ކޮމިޓީއަށް މެމްބަރެއް. މިހިދެސް މަމިޔަނީ މަސައްކަތް ކެރަމުން ރައްޔިތުންނަށް ފާއިދާ ހިށި ގޮތަހަށް މި މަސައްކަތްތައް ބައްޓަން ކެރަމުން މާ އެސްއޯއީ ކޮމިޓީއަށް ނާއިބު މުގައްރިރު ކަމަށް ހިށަ ސަރުކާރު ހިއްސާވެ ކުންފުނިތައް ޖަވާބުދާރީ ކެރުމުގެ ފުރިހަމަ މަސައްކަތް ބަކެރަން. ކުރިޔަށް ނިމިގެންގެ ސަރުކާރަކީ އެމްޑީޕީ ސަރުކާރަކަށް ވޭ. އެކަލަސް ވެނީ ސަރުކާރު ހިއްސާވެ ކުންފުނިތައް ޖަވާބުދާރީ ކެރުމުގެ މަސައްކަތެއް ވަރަށް ވަރުގަދަ ވަރަށް ފުރިހަމަ ގިނަގޮފަ. އޭގެ ސަބަބެން ވަރަށް ގިނަ ބަދަލުތަކާ އެއްތެތި ކުންފުނިތައް ހިންގާ ޕީއެސްއެމްގެ ބޭފުޅުންނަސް ވަރަށް ސާފުކޮށް އެނގިވަޑާގަންނަވަން އަފުން ކޯފެތި މަސައްކަތްތަކާ އެއްތެތި. އެހެންވީމާ، މާރަހަމް ލިބިފޭ މިހިރި ތަޖުރިބާޔާ މިއެއްތެއްތެން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުން ދައުލަތެއް އެއީ ވަރަށް މުހިއްމު ކަމެއް މަދެކޭ ގޮތެއް ފަހެނާ. ކޮންމެ ސަރުކާރަށް އޮތަސް އެ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ އެންމެ މައި މަސްއޫލިއްޔަތަކީ މަޖިލީހު ކަމަކީ އެއީ. މަޖިލީހާ ގޮހޮގެން މަޖިލީހާ ހާޒިރުވެގެން މަޖިލީހާ ހިށަގެން މަސައްކަތް ވެންނެ. ހަމަ މާކީ ބަރާބަރަށް މަޖިލީހާ އެންމެ ރަނގަޅު ކޮލިޓީއަކީ މަގޭ ހިށަ ކޮލިޓީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ތަޖުރިބާ ބަލާކަށް މި ކުރިޔަށް ދެންނެވި ގޮތަށް މާކީ މިރަށުގެ ހުށިހެ ގޭނޑިތަކެއް ފުރާފައިވޭ ތަޖުރިބާކާރެއް. މަށަށް އެނގޭ މިރަށުގެ ރައްޔިތުންގެ ހިރި ތަހައްމަލް ކުރަމުންގެ ދަތިތެއް އަފުންގެ އާއިލާޔާ އަފުންގެ ކޫދުން ވެންނައި މިރަށު. މިރަށު ރައްޔިތުންނަށް ދިމާވޭ ކޮންމެ ދަތިއަކީ އަފުންގެ އާއިލާ ރަސް ކުރަމުންގެ ދަތިތެއް. މިރަށު ރައްޔިތުން ހިތާމަކުރާ ކޮންމެ ގަޑިއަކީ މާޔާ އަފުންގެ އާއިލާ ހިތާމަކުރާ ވަގުތެއް. އެހެންކަމެއް މަ ދަންނަވާން ބޭނުންވަނީ މަގޭ ތަޖުރިބާ އަލިއެއް. މިކަންތައްތައް އިސްލާހު ކުރުމަށްޓަކައި ކެރަން ޖެހޭ ކޮންމެ މަސައްކަތަށް ކެރުމުގެ ގާބިލްކަން މަގޭ ބަހީށައި. އެކަމާ ދޭތެރޭ އެއްވެސް މީހަކު ސުވާލެއް ނުފައްދަނެ. މަ މިހެން މި ދަންނަވަނީ މަގު ހެދުމާ ރަށްގެރުމުގެ ވާހަކަ ދައްކާކަށް 2019 ވަނަ އަހަރުގެ ބަޖެޓްގެ ހިމެނުން ގިނަ ކަންތައްތަކެއް މިކަންތައްތަކަށް ވޯޓް ދިނުމުގެ ޝަރަފު މާތީ ސެވޯ. އެހެންކަމެއް މަ ދަންނަވާން ބޭނުންވޭ ތިބޭފުޅުން މިކަންތައްތައް ހައްލު ކުރަން ބޭނުން ފަހެނާ ކެންޑިޑޭޓް ނަމްބަރު 1 އަލީ ފަޒާދުރަށް ވޯޓް ދިންނަކޭ. އެކަލެކީ މިކަންތައްތައް ރަނގަޅަށް ވެންނޭނީ ސަރުކާރު ޖަވާބުދާރީ ވެސް ވެންނޭނީ ސަރުކާރީ އެތެރެން ސަރުކާރު އަރައްޓެހި މީހަކު ގޮތެއް މަސައްކަތް ކޯގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަސައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަރަށް ގިނަ ކަންތައްތައް ވިސްނާފައި ރަށު މީހުންނާ ވާހަކަ ދައްކާފައި ތަސައްވަރެއް ތިޔޯ އެކުލަވާލައިފައި. އޭގެ އެންމެ އިސްކަމަށް ދެރަފައި ވެންނީ އެންމެންނަށް ސިއްހީ ފަރުވާ، އެޑިއުކޭޝަން ފޯ އެމްޕަވަރމަންޓް، ވަޒީފާ އުފެއްދުމާއި ވަޒީފާގެ ފުރުސަތުތައް، ދެމެހެއްޓެނިވި ގޮތެއްގަ ފަތުރުވެރިކަން ތަރައްގީކެރުން، އުމުރުން ދުވަސްވީ މީހުންގެ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅަކެރުން، ތިމާވެއްޓާ ރައްޓެހި ގެދޮރު، ސްޓްރެޓީޖިކް ލޭންޑް ޔޫސް، އަދި މި މުޖުތަމަޢު އެތެރެ މިހީށި ކަންތައްތި ރަނގަޅަށް ކެރަންނަ ފުރިހަމަ ޑްރަގް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމެއް ހިނގުވަންނަ ތިޔަ ޖެހޭ. ޒުވާނުން ވަރަށް ބޮޑަށް ތީބީ ޑައިރެކްޝަން ގެއްލީފަ. އެހެންވީމާ، އެ ވަރަށް ބޮޑަށް ހަމަ އިސްކަން ދެންނެން ކަންތަތި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މަގޭ ތަސައްވަރަކީ ލިލީ މިސްކިތް މަރާމާތު ކެރުމުގެ ބަދަލި އަލް މިސްކިތަށް ވެޑުން. މަގޭ ތަސައްވަރަކީ ހެރަހަ މަގި ގަލްކަޑަ ވެޑާ ނުންފަހަނާ ހޮސްޕިޓަލް ކުރިމައްތަ މި ކުދު ތާރަކަޑަ ވެޑުމުގެ ބަދަލި މިއުޅި ރަށު އެއްކޮށް ތާރައެޑާފޭ ޒަމާނީ ފެންވަރާ މަގު ހެދުން. މަގޭ ތަސައްވަރަކީ ފެންބޮޑު ވެންނަ ހެދީވެ ރަށި ރައްޔިތުން އެ އުފުލެމުންގެ ބުރަ ފިލުވާލުމަށްޓަކައި ސްޓޯމް ވޯޓާ ނިޒާމަށް މިރަށު އޮންނާޖެހޭ ކަމާ އެކަން ގަބޫލު ކެރުން. ފުވައްމުލަކަކީ މި ދިވެހި ރާއްޖެއަށް އެންމެ ރަނގަޅަށް އެ މުޖުތަމަޢު. އެހެން މި ފުވައްމުލަކި ރައްޔިތުން އެދެނީ މި ފުވައްމުލަކި ވެންނަ. އެމަ މި ރަށާ ބޭނުންވަނީ ދުޅަހެޔޮ ރަނގަޅަށް ސިއްހަތަކީ ދިރިވޭނެވިޔެ ތައުލީމުވާ އެ ފުރުސަތެއް ރަށަކާ ވެންނަ. ވަޒީފާގެ ފުރުސަތެއް އިތިރާ ރަށަކާ މިރަށު ވެގެން އެންނަ. އެއީ މިރަށި ރައްޔިތުންގެ އެންމެ ބޮޑު އުއްމީދަކީ. އެހެންވީމާ މިރަށިގެ ރައްޔިތުންގެ ތަސައްވަރަކީ މަގޭ އަސް ތަސައްވަރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. މަގޭ ތަސައްވަރަކީ ފުވައްމުލަކު ސިޓީއަކީ ހުށިއެއް ގޮތަކުން ނަސް ހިދުމަތް ފުރިހަމަ ސިޓީއަކާ ހެދުން. އެގޮތެއް ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެންނަން މަޖުބޫރުވޭ. ލާމަރުކަޒީ ގާނޫނު، ސިއްހަތާ ބެހޭ ގާނޫނު، އަދި ތައުލީމާ ބެހޭ ގާނޫނު، އިމާރާތްކުރުމާ ބެހޭ ގާނޫނާ ޖެހޭ އިސްލާހުތަކަށް ގެންނަން. ރާއްޖޭގެ ކުދުކުދު ރަށްރަށާ ސިޓީތަކާ ތަފާތު ކޮންމެ ސަރަކާ އެންނަ ޖެހޭ. މަ ގަބޫލު ކުރާ ގޮތެއް މިކަންތައް ވެންނޭނީ ހަމަ ކޮންމެ ގޮތަކާސް ރަނގަޅަށް ތަސައްވަރު އޮވެގެން. އެހެންމަ އެންމެ ފުރަތަމަ މަގޭ އެންމެ ފުރިހަމަ ތަސައްވަރަކީ ހުށިއެއް ގޮތަކާ ހިދުމަތް ފުރިހަމަ ނަމަކުން ނޫން ކަމެއް ސިޓީއަކާ ފުވައްމުލަކު ސިޓީ ހެދުން. އަދި ތަރައްގީގެ މަޝްރޫއުތަކަކީ ބާރަ ސްޕީޑް އެ ކަންތައްތަކާ ހެދުން. ލިލީ މިސްކިތެއް 2019 ވަނަ އަހަރުގެ ބަޖެޓަށް ޖެހި އޭހަ ވޯޓު ދިން މީހެއް މާކި 6 އަހަރު ވީކަލެސް، 5 އަހަރު ވީކަލެސް އަދި އެ ލިލީ މިސްކިތް ނިހުޅުވެ. އެހާ ބާރަ ސްޕީޑް ތަރައްގީ ގިނަވުމަކީ އޭ މަގޭ އަމާޒު. ހިދުމަތް ހުވާދިނުމަކީ އޭ މަ ކެރަން ޖެހޭ ކަމަކީ. އެހެންމަ ހިދުމަތް ހުވާނަ މަގު ފަހިކޮށްދޭނަ ކެރަން ޖެހޭ ކޮންމެ ކަމަށް ކެރުން. އެހެންމަ ތިބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރު 1 އަލީ ފަޒާދު އަލިބެ ވޯޓް ދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. 17 ވަނަ މަޖިލީހަށް މަޑުކޫތީ މިރަށުގެ ތަސައްވަރު ހިފާގެން މަގޭ ދައުރު މަ ފުރިހަމަ ކޯފޭ އަލިބެށަ ބޯޅަ އެއްލި އަލިބެ ހަމަ އެ ފޮލޯ ކެރި އެ ތަސައްވަރު އެއަށްމަ ފަހަށަ ހުސެން ނަސް ފޮލޯ ކެރަމުން އާ އެ ތަސައްވަރު، އެ ތަސައްވަރު ހާސިލްވީމަ މިޅިދެން އަލް ތަސައްވަރަކާގެން މަ މިނުކޫތީ، މަ މިނުކޫތީ މިރަށުގެ އަލް އާބަން ސެންޓަރ ގާއިމް ކެރުމަށްޓަކައި ބިން ހިއްކުމާ ބިންވެރި ކެރުމާ ބެހޭ ގާނޫނަށް އަލިން މުލެން ވުޖޫދު ކެރަން. ސަބަބަކާ ވެނީ މިރަށުގެ ބުރިކެރީ މަގެން ދޫނޑިގަންމާވީ ފަޅިއެއް މިޅިލެން އަ ސިޓީ ވިތިން އަ ސިޓީ ކޮންސެޕްޓް މަ އެވެނީ ލޯންޗް ކޯފެ މަގެ ފޭސްބުކް ޕޭޖް ސޯޝަލް މީޑިއާ އެވެނީ އާއްމު ކޯފެ އަދި ހަމަ އެއާ އެއްކޮށް ފަތުރުވެރިކަން މި އައްސޭރި ފަތުރުވެރިކަން އަފުންގެ މިރަށި ކިޅިއެއް އަދި މިރަށިގެ އައްސޭރިހާ ގިނަންނަ މަ އެވެނީ ތަސައްވަރު ހާސިލް ކޯ ޕަބްލިކް ޑޮމެއިން ހާ ނެރެފެ އަދި ހަމަ އެއާ އެއްކޮށް މަގެ ތަސައްވަރެއް މިކަލް ސިޓީ ކައުންސިލެއް ވެނީ އެޑޮޕްޓް ކޯފެ އެއީ އެއާޕޯޓް ކެޑެއް މަ ކުރެހި ކުރެހުންމާ އަދި ޕޮލިސް ސްޓޭޝަން ފެށިގެން އުއްސަންފައި މުލިޔާ ދޭތެރެ ކުރަހާފައި ރިސޯޓަކީ އެއީ މަގޭ ތަސައްވަރު. އެހެން މަގޭ ތަސައްވަރަކީ ދިވެހި ރުކެއްގެ މިސާލި މިރަށިގެ 50 އަހަރެން ދަށިގެ ހުށިއެއް އެންމެން ގެޔަށް ގެދޮރަށް ނޭތި އާމުން ދާރުން ބެނުވާގެން ބޭނަހަ މި ޖެހުމުން ނިމުމަކާ ގިނައުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ތިންވަނަ ސުވާލަށް ޖެހިލާނަން. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 4. މިޒަމާނަކީ ޝުޢޫރުތަކާ މީހުންގެ ޚިޔާލުތަކާ އެއްތަތި ވަރާ ސާފުކޮށް ވަރާ ފަސޭހައިން ފެންނަން ހިންނަ ދުވަސްވަރެއް. މަޖިލީހަށް ހުށަހެޅޭ ބިލްތަކެއް އެތެރެ ބައެއް ބިލްތަކަކީ އެއީ ސަރުކާރު ހިންގުމަށްޓަކައި ސަރުކާރެއް ފޮނުވާ ބިލްތައް. ނުންފަނާ އިދާރީ ބިލްތަކެއް، ބިލްތަކަކީ އެނެއްބައި ބިލްތަކަކީ ސީދާ ރައްޔިތު މީހާއަށް އެމީހާއަށް އޭގެ ސަބަބެން މާލީ ޒިންމާ ނަގަން ޖެހޭ ނުންފަނާ ރައްޔިތުން އެ ތަންފީޒު ކުރުމުން ރައްޔިތުން އޭގެން ތަކުލީފެއް ނުންފަނާ އޭގެން ފަސޭހަތަކަށް އުފުލަން ޖެހޭ ބިލްތައް. އެހެންވީމަ އެ ބިލްތަކާ ބެހޭގޮތުން މިގޭ ދައުރެއް މަށަށް އެންމެ ބޮޑަށް ފާހަގަވީ އެއް ބިލަކީ ވަޒީފާއާ ބެހޭ ގާނޫނާ އާ ބިލް އެންމެ ކުދުމިނެއް ކަނޑައަޅަން ޖެހޭ އުޖޫރަ ކަނޑައެޅުން. އެ ބިލާ ބެހޭގޮތުން މަވެންނޭ އެކި އެކި މީޑިއާތަކެއް އެކަމާ ބެހޭ ހުނަރުވެރި އަދި އެކަމުގެ މައުލޫމާތު ލިބޭ އަދި އިތިރާސް ރިސޯޓްތަކެއް އާ ތަންތަން ވަޒީފާ އަދާ ކެރާ ފަރާތްތަކާ އެއްކޮށް ވާހަކަތައް ދައްކާ ގިނަ މަޝްވަރާތަކަކަށް ފަހި އެމީހުންގެ ދިން މަޝްވަރާ ލަފާގެ މައްތާ އެ މައުލޫމާތުތަކާ އެއްތަތި ރިއާޔަތްކޮށް އެ ބިލާ ވާހަކަތައް ދައްކާ ފްލޯ އެލާސް ވެންނޭނެ. އެހެންވީމަ ރައްޔިތުންގެ ޝުޢޫރުތަކާ އެއްތަތި ހޫމަކީ އެއީ ވަރަށް ފަސޭހަ ކަމެއް މިފަހަރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ރައްޔިތުންގެ ގާތެއް ޚިދުމަތް ކުރުމަކީ އެ މަށަށް ލިބޭ ޝަރަފެއް. މާ ޔާފުންގެ އާއިލާ ވެންނައި ފުވައްމުލަކެއް. ގިނަ ފަހަރު ހަމަ ކޮންމެ މީހަކު ވެސް ދިމާވޭ. ކުރިޔަށް ރައްޔިތުންގެ މަޖިލީހަށް މަސައްކަތް ކެރީ ކަލެސް މަ މަސައްކަތް ކެރީ ފުވައްމުލަކި ހިށަގެން. އެހެންވީމަ އަދިވެސް ކުރިހާ އޮތްތަނެސް މާކީ ފުވައްމުލަކި ވެންނާ މީހެއް މާޔާ ބައްދަލުވެންނެއް، މާޔާ ގުޅެންނެއް، މާޔާ އެއްކޮށް ކޮފީ މޭޒާ އެރެންނެއް، ޚިޔާލަތެއް ބަދަލުވެންނެއް، ޒުވާނުންނާ އެއްކޮށް ކޮފީ މޭޒާ އެރެންނެއް، ހަރު މީހުންނާ އެއްކޮށް ކުރުބާ ގާޑި ހިރެސް ވާހަކަ ދެއްކެންނެއް. މަސްވެރިންނާ އެއްކޮށް މަސް މާރުކޭޓަތީ ވާހަކަ ދެއްކެންނެއް. އެހެންވީމަ ކޮންމެ މީހަކު ރަސް އެއްވެސް ހެރަހަކާ ނިލާ މާޔާ ހަމާޓަ ވާސި ވެވިއެންނެއް. އެކަމުގެ ޔަގީންކަން މަށަށް ހީވަނީ ދާއިރާ ކޮންމެ މީހަކު ރަސް އޮންނާހެން. އެ ތަޖުރިބާ އެކަން ކޯފި އޮތުންމާ ގުޅީގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ފެށުމުގައިވެސް ދެންނެވި މާކީ ދިވެހި ތާރީހަށް އެންމެ ފުރަތަމަ ކޮންސްޓިޓިއުއެންޓް ސަރވިސް އޮފީހަށް ހުޅުވާގެން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހުވެންނެ ނިޒާމަށް ގާއިމްކަޅަ މީހާ. އެތަނަށް އާއި މަސްވޭރުން އެއޮތީ މިރަށި ތާރީހެއް އެދުވަހި ދެބޮއްޔަ އެޑީ ލިކާ އަދި އަދަހަސް މަސްވޭރުން އިރިމައްތެ ބޮއްޔާ ކޭވޭނާ ހެން ހިސްޓޯ ބޮއްޔެ. އަދި ހަމަ އެއާ އެއްކޮށް މަ މަޖިލިސް މެމްބަރުކަމުގެ 17 ވަނަ މަޖިލީހަށް ހުވައިކަޅަ ދުވަހި ފަހި ދުވަހި އެކަން ލޯ ރައީސް މައުމޫނުގެ ބިލް ހިފާގެން އާހު ތައުލީމު މަރުކަޒު ހޯލެ. މިރަށި ރައްޔިތުން އެއްކޮގެން އަފުން ބޭނުންވެނީ ސިޓީއެއް. މި ޝިއާރު ހިފާގެން ނުކުމެ ލާމަރުކަޒީ ބިލް މަ ނިސްބަތްވެ ސަރުކާރެއް ހުށަހެޅުމާ އަފުންގެ ރަށާ އޭގެން އެއްތަން ނެތުމާ އޭހާ ނުނައެ ބެނެ. އިހުތިޖާޖު ކުރުމުގެ ގޮތެއް ނުކުމެ އަދި އެއްމަ ފަހަރު އެ ބިލާ އެއް އިސްލާހު، ދެ އިސްލާހު، ތިން އިސްލާހު، އޭގެ އެތެރެ ކުޅުދުއްފުށިޔާ ތެނަދޫ ހިމަނާގެން 25 ހާހުގެ އާބާދީ 2000 ހާހާ ތިރިކަރަންނަ ދިވެހި ސިޔާސީ އުދަރެހެއް ވޭނާ ހުށިއެ ސިޔާސީ ފަހުލަވާނު ކުދުކަކުލު މައްތާ ތިރިކޮށް މިރަށާ ސިޓީގެ ދަރަޖަ ހުވާދިން މީހާ. އެއީ ތިބޭފުޅުންނާ މަ ހުވި މަޝްވަރާ. މިގޮތަށް މި މަސައްކަތް ވީ އެއްވެސް މީހެއް މިރަށުގެ ތާރީހު ކުމަށްކަރާ ދިވެހި ތާރީހު ދެކެ ފެނިވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު ވެގެން އެ މީހާކީ ވަރަށް ޒިންމާދާރު، ފުރިހަމައަށް ރައްޔިތުންނާ ވާހަކަ ދެއްކީގެން މަޖިލީހެއް ކަންތެތި ހިނގުވާ މީހަކުށަ ވެންނަ ޖެހެންނެއް. އިރާދަކުރައްވާގެ މަޖިލީހާ ހުއިގޭ ފަހެނާ މަ މަޖިލީހެއް މަސަހެކެރާ ކޮންމެ މަށަށް ލިބޭ ވީކެންޑެކި އަވަ ރަށާ އެންނެނި. އާހު ރަށި ތިބި އިސް ރަށްވެއްސުންނާ ވާހަކަ ދައްކާ މަޝްވަރާކޮށް، މަ މަޖިލީހެއް ކެރާ މަންތި ކަންތެތި އެމީހުންނާ ޝެއާކޮށް، އަދި އެމީހުން މަ މަޖިލީހެއް ކެރަންނަ ޖެހޭ ކަންތެތި ބަރާބަރާ ހިފާ މަޖިލީހާ ގޮހޮ އެކަންތެތި މަ ކެރަންނޭނި. ރައްޔިތުންގެ މަޖިލީހާ ވަރަށް ބޮޑު އުއްމީދައްކާ އެއްކޮށް ހުށިހޭ ރައްޔިތުން އެކަހަ ގޮހޮ މި ތިމާ މިއެނިލިކަކަހަ އެވެނިލިކަކަހަ މަސަހެއް ކެރަންނޭ. އެކަމެއް ގިނަ ފަހަރު ރައްޔިތުންގެ މަޖިލީހާ ގިއުނުންމާ އަފު މައްތެއް ހަދާނެއް ނިހިށެ. ރަށާ އެންނަކައިކީ ހަދާނެއް ނިހިށެ. ރައްޔިތުންގެ މަޖިލީހެއް މަސައްކަތް ކެރަމުން އޭކަލް ކިރިޔާސް ޗުއްޓިއެއް ލިބީގެފަ އެންމެ ފެރެތާ ހެންނެ ޖެހެނީ ރަށާ. ރަށާ އާހު ރަށި ތިބި މީހުންނާ ހާއްސަކޮށް ރަށި އިސް ރަށްވެއްސުންނާ ރަށި ތިބި މީހުންނާ މަޝްވަރާކޮށްފަ އެމީހުން ބޭނުންވޭ ލިކާ ދެން މަޖިލީހެއް ކަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ނިމުމަކަށް މިއައީ. އަދި ކުރިއަށް އޮތީ ދެވަނަ ބުރު، ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން ކުޑަ ވަގުތުކޮޅަކަށްފަހު. މަޖިލިސް ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ފުވައްމުލަކު މެދު ދާއިރާގެ ބަހުސް. އަދި އެއްފަހަރު ހަތަރު ކެންޑިޑޭޓުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތަކާއިން ކުރިއަށް ދާނަން. މި ބުރުގަވެސް ތިން ސުވާލެއް ދަންނަވާލާނަން. އެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ ހުރި ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. މި ބުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނީ އަޅުގަނޑުމެންގެ ޓީމުން ތައްޔާރުކުރި ސުވާލުތަކެއް ނޫން. ތިބޭފުޅުންގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުއްވާފައިވާ ސުވާލުތައް. މިހާ ހިސާބުން ސުވާލުތަކަށް ޖެހިދާނަން. އަޅުގަނޑުގެ ކަނާތް ފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް ކުރަމުން ގެންދާނަން. ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު. ފުވައްމުލަކު ސިޓީއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ކުނީގެ މައްސަލަ. މި މައްސަލަ ހައްލުކުރުމަށް މިހާތަނަށް މާބޮޑު މަސައްކަތެއް ކުރެވިފައިވާކަމަށް ރައްޔިތުން ނުދެކޭ. މި މައްސަލަ ހައްލު ވާނެކަމަށް ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިތޯ؟ އަދި ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން މި މައްސަލަ ހައްލު ކުރައްވަން ބާރުއަޅުއްވާ ކުރައްވާނެ ކަމަކީ ކޮބައިތޯ؟ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ޝުކުރިއްޔާ. ހަގީގަތިޔަސް ފުވައްމުލަކު ސިޓީހާ ކުނީގެ މައްސަލައަކީ ބޮޑު މައްސަލައެއް. ފުވައްމުލަކު ސިޓީއަކާ އެކަނި ނޫން، ތަރައްގީވެގެން އެ ހުށިއެ ގައުމުތަކެއް ވެސް ކުނީގެ މައްސަލައަކީ އޮތް މައްސަލައެއް. އެކަމަށް ހަޖޭނީ ހައްލު ހުވަންނަ. ކުނިއަކީ ނައްތާލެވޭ އެއްޗެއް ނޫން، މިއަކީ ރަނގަޅު ފެންވަރަކާ މެނޭޖް ކުރަން ޖެހޭ އެއްޗެއް. ފުވައްމުލަކެއްގެ ކުނީގެ މައްސަލަ ދިމާވެފައިވަނީ ކުނި ގޮނޑަ ފުރީގެން އެކަނިކި ނޫން. ފުވައްމުލަކު ކުނި ގޮނޑެހާ ގިނަ މި ސާމާނު އެތެރެ 75% ކުނިއަކީ ފައްކުނި. އެ އެއްޗެއްތަކީ އަފުންނަ އޭގެން ގަސްކާނާ އެއްޗެތި ހެދެންނެން އެއްޗެހިތެ. މިހިދެ އެއްވެސް ކަހަލަ ރީސައިކަލް ކުރުމަށް ނޭތި އެކަންތެތި ކެރާ ކެރުމަކީ ހަގީގަތު އެ ކުނި މެނޭޖް ނިމުމުގެ އެންމެ ބޮޑު އަސްލު. ކުނި މެނޭޖް ކުރުމަށްޓަކައި ބޮޑު ވާސިންގާ ކުނިފުނި ޖެހުމުގެ ބަދަލި އޭގެ ދެން އަފުންނަ މި ފެނޭނީ ޖެހިގެން އެ ދުވަހެއް ތަން އަނދުވާތަން ނުވަތަ ކޮންމެސް އެހެން އެއްޗެއް ހަދާތަން. ދަންނަވަން ބޭނުންވެނީ ފުވައްމުލައް ކުނި މެނޭޖް ކުރުމަށްޓަކައި މަގޭ ސިޔާސަތަކީ ނުވަތަ ސަރުކާރާ ބާރަޑަނީ ދިވެހިރާއްޖޭ ކުނިޔާ ބެހޭ ގާނޫނުއާ ދިވެހިރާއްޖޭގެ ތިމާވެށްޓާ ބެހޭ ގާނޫނާ އިސްލާހު ހުށަހަޅާގެން އެ ކަންތައް މެނޭޖު ކުރަން އެހާ ރަނގަޅަށް ގޮތަށް ހުވުމަށް. ތި ފުވައްމުލަކު ޗަސްބި މަހަސް އެ ފައްކުނޑި އެޑާގެން ފަހަނާސް އެކަން މެނޭޖު ވެންނަ ގޮތެއް ހުވުން އޭ މަގޭ ތަސައްވަރަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ދަންނެ ގާނޫނު ބައިވަރު، ދަންނެ ސިންގާ ބައިވަރު، ކިތަންމެ ބައިވަރު ގާނޫނުތަކަށް ހެދިޔަސް، ކުނިޔަކީ އަފުންގެ ވެށީގެ ބައެއް. އެ ނައްތާލެވެންނެން ގޮތަށް އެ ޖަމާވެންނެން ތަނަށް ނެއްކަމުގައި ވެނީ ފަހެނާ އެ މައްސަލަ ހައްލު ނިވެންނެ. ކުނިހާސް ޖާގަ ދެންނަ ތިޔަ ޖެހޭ ބުނިހަސް ޖާގަ ދެންނަ ތިޔަ ޖެހޭ، އަފުން ވޭނަހަސް ޖާގަ ދެންނަ ތިޔަ ޖެހޭ. މި ކަންކަން ހައްލުވެންނަ އޯތީ ރައީސުލްޖުމްހޫރިއްޔާ އުފަން ރަށާ އަދު ވަޑާގެން ވިދާޅުވި ވަށަފަރު ހިއްކާ ވާހަކަ، މިރަށާ ވަޑާގެން މިރަށި އަފުންނަށް މިރަށި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހުވާދޭ ވާހަކަ ވިދާޅަންނެވި 400 ހައުސިން ޔުނިޓެއް ވާހަކަ ވިދާޅުވިކަ ކޮންތާކިތޯ އެޑަންނެ؟ ކުނިކޮށެއް އެތެރެތޯ؟ އެޑަންނެ ތަނެއް ނެތް. އެހެން ވީމަ ކުނި މައްސަލަސް މިރަށެއް ހައްލުވެންނަ އޯތީ އިއްސެ ކުރިޔަށް މަ މި ދެންނެވި އާބަން ސެންޓަރު ގާއިމް ވެވެން. އެއީ އަފުންގެ މިރަށި އޯ، އަފުން މިކޭ ބުރިކެރި މަގެ މާލިގަމަ މިފަޅިއެއް ދޫނިގަންމާ ދޭތެރެ މިއޮތްތަން ހިއްކާގެން، ދެން މިރަށެއް އެކި ތަންތަނެއް އެކި ސަރަހައްދަކަށް ޖާގަތެއް ހުވާގެން، ކުނި މެނޭޖުވެންނެ ރަނގަޅަ ނިޒާމަކާ ބިން އުފެއްދީގެން. އެ ބިން އުފެއްދުމުގެ ކުރިއަށް އަފުން ވޭނަހަ އަފުންނަށް ބޯހިޔާވަހިކަން މިރަށި އުމުރެން 50 އަހަރެން ދަށިގެ ހުށި އެންމެންނަށް ގެދޮރުވެރި ކޯގެން މިނޫން ގޮތަކާ މިކަން ވެންނަކަށް ނެތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިރަށިގެ ކުނިއަހަ އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވެގެން ވެންނެ ކުނި އެއްތަނަކަށް ޖަމާކެރުން. އޭގެ ބަދަލި، މިސާލަކަށް ވަރަށް ގިނަ ގޭގޭތަކެއް ކުނި މި ސެޕަރޭޓު ކަރައްތަ ދޮގެ ފިޅިއާ، ދަޅުއާ، މި އެކަހަލަ ތަފާތު ބިއްލޫރިއާ އެއްތަތި. މިހިދެ މިއެއްތަތިތެއް މި ސެޕަރޭޓް ކޯފި ހިންނާކަލެސް ގޮހޮ ޖަމާ މިކެރަނީ ހުށިހެއްތަތި އެއްތަނަކަށް. އޭގެ ބަދަލި އަފުން ތިޔަ ޖެހޭ ދޮގެ މި ބިންތެކަށް ކަނޑައަޅަންނަ، ތަންކަޑަ ކުދުކުދު ތަންތަނަށް މިއެއްތަތި ޖަމާކެރަން ކޯގެން، ސެޕަރޭޓު ކޯގެން، އެއްތަތި މިސާލަކަށް ފިޅިއާ، ބިއްލޫރި ފިޅިއާ، މިއެއްތަތަކީ ރީސައިކަލް ވޭ އެއްތަތި. އެއްތަތި ވަރަށް ބޮޑަށް ތަފާތު ކޯފޭ ބާހިޝުވާ އެއްތަތެއް އަފުންނަ ވިޔަފާރިއަސް ވެންނަން. ވޭސްޓް މެނޭޖްމަންޓް ރަނގަޅު ގޮތެއް ހަދާފީ ފަހެންނަ އެ ހުސް ފާއިދާ ވޭ ކަންތަތި. އެހެންވީމަ އަފުން ތިޔަ ޖެހޭ ދޮގެ ރިސައިކަލް ކެރަންނަ އަދި ވަރަށް ބޮޑަށް މީހުން، މިރަށި މީހުން މިހިދެ ތިބި ވަރަށް ބޮޑަށް ހޭލުންތެރި ވެފަ. އަފުން ހަމައެކަނި ކެރަންނަ ޖެހެނީ އިކި އެއްތަނަކަށް އެޑުމުގެ ބަދަލި އިކި ތަންތަނަށް އެއްތަތި ގިނަ ގޮހޮގެން އެއްތަތި މެނޭޖު ކޯގަންނަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. ކުނި މެނޭޖު ކުރުމުގެ ކަންތައްތަކެއް މިގޭ ސަރުކާރިޔަސް އެ މައްސަލަ ހަމަ މިރަށު އޮއްގޮތާ ކުރިޔަށް ސަރުކާރުތަކެއް މިރަށު ކުނީގެ މައްސަލަ ދުވަހެއް ދުވަހަކާ މިވަނީ ބޮޑުވެމުން. މިކަންތަތި މި މައްސަލައި މި ސަރުކާރު މަސްވެދާ މިންވަރު ބަލާ ކޮމިޓީ ހާސް މި އެންވަޔަރަންމަންޓް މިނިސްޓަރ ގިނަ ގޮހޮގެން ސުވާލު ކޯފަ ހިންނާހެން ކުނީގެ ކަންތައްތައް މިރަށި ހައްލު ނިވެގެން އެކަންމާ ބެހޭ ގޮތުން ގިނަ ގޮހޮ ވާހަކަ ދައްކާފަ ހިންނާ. ދެން އެބޭފުޅުންގެ ވާހަކަތަކެއް އެކަލް ދައްކަމުން އިނގޭ ވާހަކަތަކަކީ ބަޖެޓުގެ ވާހަކަ، ބަޖެޓު ދަތިކަމެއް ފާއިސާ ނެތިން އެކަ ކުރިހާ ނެގޭ ވާހަކަ. ދެން އެކަމަކީ މި ހައްލުތަކަށް ހޯމަށްޓަކައި މިރަށެން ކުނިތައް އައްޑޫ ނުންވާ އެހެން ސެންޓަރުތަކާ ބޭރަށް ކެރަމުން އެ ކަންތައްތަކެއް ކުރިހާ ގިނަ ވާހަކަ. ދެން އެބޭފުޅުންގެ ލަފާޔަކީ މިރަށި މި އިންސިނަރޭޓަރުތަކާ އެއްތެތި ބާގެން މިރަށި ކުނި އަނދުވާ ނިޒާމުވާ އަދި އިތިރަހަ މި އެހެން އެއްތެތިތަކަސް މިރަށި ގިނަ މިރަށެން އެ ނައްތާލެވެންނެން މެކްސިމަމް މިރަށި މި މެޝިންތައް ބާގެން ނައްތާލެވޭ ވަރަކަށް ނައްތާލުން. އެހެންވީމަ މަށަށް ހީވަނީ އެގޮތާ ގިނަގެން މާ ކުނި މިރަށި މަދުވެންނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލަށް ޖެހިލާނަން. ފުވައްމުލައް ސިޓީއަކީ ރާއްޖޭގެ އެހެން ސިޓީތަކާ ތަފާތު ސިޓީއެއް. ގުދުރަތީ ގޮތުން އެއް ރަށެއް މުޅި އަތޮޅެއްގެ ގޮތުގަ އޮތް މި ސިޓީއަށް ގުދުރަތީ ގޮތުން ޚާއްޞަ ސިފަތަކެއް ލިބިގެންވޭ. ރަށު ފަތުރުވެރިކަން ކުރިއަށް ގެންދެވޭނެ ގުދުރަތީ ރީތިކަން ލިބިފައިވާ މި ސިޓީގަ އެކަށީގެންވާ މިންވަރާ ގާތަށްވެސް މިފަދަ މަސައްކަތެއް ނުހިނގާ އޮތީ ކީއްވެގެން ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން މިކަމާމެދު އަޅުއްވާނެ ފިޔަވަޅެއް އެބައޮތްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. އޮތަތީވެ އެއޮތީ ތަސައްވަރަށް ނެރެފޭ އެއޮތީ މަގޭ ތަސައްވަރު ހާމަ ކޯފޭ އެއޮތީ މޮޑަން ވަރޝަން އޮފް ވެނިސްގެ ކޮންސެޕްޓް މިރަށި ކިޅިހަ ޚާއްޞަ ކޯފޭ އެއޮތީ ކުރިޔަށް މަ އިޝާރަތް ކެޅަ ދެ ކޮންސެޕްޓަސް އެއޮތީ ހާމަ ކޯފޭ. އެއީ މިރަށިގެ ޒުވާނުންނަށް މިރަށި ތިބެގެން މިރަށިގެ ގުދުރަތީ ވެށި ވިއްކާގެން އަދި މިރަށިގެ ކަނޑިގެ ތޮބިއީ މުއްސަނދިކަން ވިއްކާގެން މިރަށެން ބޮއިބުރި ޖެހި ފާއިސާ މިރަށި ޗަކަފެނެން ޑޮލަރު ހުވެންނެން ކަން މަށަށް އެނގެންނަ ހެދީ އެ ތަސައްވަރު މަ އާއްމު ކެޅާއި ދެން ބޭނުންވެނީ އެކަމަށް ބޭނުންވޭ ގާނޫނީ އޮނިގަނޑު އެކުލަވާލުން. އެއީ ސަރުކާރު އައްކަށި އަނބެރާގެން ފަހެނަ އައްކަށި އަނބެރަން ނުވަތަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވާން ނުވަތަ ކުދުކަކޫ ޖައްސުވާގެން ފަހެނަ އެކަން ކޯގެން އެޑީހޭ ބަތަކަހަ ރެހަ ކޭގެން ނިހިންނާ މީހަކު ކަން މަގޭ މާޒީއަށް މަވެނީ ދައްކާފޭ. މިރަށާ ސިޓީއެއްގެ ދަރަޖަ ހުވީ ލިކަހަ، މިރަށަކީ ފަތުރުވެރިކަން ކުރިއަރާފެ ވޭ، މިރަށަކީ މިރަށި ޒުވާނުން ރަށި ވަޒަންވެރިވެ ތިބި ރަށެއްގެ ގޮތެއް، ސިޓީއެއްގެ ގޮތެއް ހެދުން އެއީ އެކަމަށް ބޭނުންވޭ ގާނޫނީ އޮނިގަނޑު ތައްޔާރު ކުރަން އިރާދަ ކުރެވިފަނާ ތިބޭފުޅުންގެ ވޯޓުއާ އެއްކޮށް މަ މިއަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އައްސަލާމު ޢަލައިކުމް. މިރަށަކީ މީ ގުދުރަތީ ގޮތުން ވަރަށް ރިވެތި ރަށެއް. އަދި ހާއްސަކޮށް ފަތުރުވެރިކަމަށް ހަމަ ވަރަށް މަޝްހޫރު ރަށެއް. ވަރަށް ރިވެތި ތަންތަން މިރަށި ވަށާގެނަސް ތިޔަ. މިރަށިގެ މި ފަތުރުވެރިކަން މިހިދެ މި ކެރާ ލިކަކީ ކޮންމެ މީހަކުވެސް އެމީހަކު އަމިއްލަ ގޭ ނުންފަހެ އަމިއްލަ ބިމެއް ޑައިވިން ސްކޫލްއާ، ގެސްޓް ހައުސްއާ، ރެސްޓޯރެންޓުއާ މިކަހަލަ މަސައްކަތްތައް މިކަރަނީ. މީގެ ބަދަލި އަފުން ތިޔަ ޖެހޭ ދޮގެއް. ސްޓްރެޓީޖިކް، ރަނގަޅަށް ލޭންޑް ޕްލޭނަށް އެކުލަވާލާފަ، ވިޔަފާރި ކެރާ މީހުންނަށް ވިޔަފާރި ކެރަންނަ ބިން ދެންނަ. އޭ މިރަށާ ޖެހިފަ ހިށި ވަރަށް ބޮޑު މައްސަލައެއް. މިރަށުގެ ބައެއް ވިޔަފާރިތައް މި ކެރަނީ މީސްމީހުންގެ ގޭ. ގޭޑަންނަ ބަލާކަލް ހިންނައި ވިޔަފާރިހާ ތަންދެރެފެ. ދެން ގޭޑަންނަ ތަނެއް ނިހިށެ. އެހެންވީމަ މިރަށުގެ ތަރައްގީހާ އެންމެ މުހިއްމު އެއްކަމަކީ މިރަށުގެ ޓޫރިޒަމް ކުރިއެރުވުން، އަދި ޕްރައިވެޓައިޒް ކޯގެން ތަފާތު ވިޔަފާރިތައް ކުރިއެރުވުން. އެގޮތެއް އެ ހުށިހެ ކަމަކާ މިރަށެއް ބިން ކަނޑައަޅަންނަ ތިޔަ ޖެހޭ. ކަނޑައަޅާފަ ވިޔަފާރި އުސޫލެއް، ވިޔަފާރި ވެރިވުންނަށް އެ ބިން ބޭނުން ވެންލިކާ ދެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. މިރަށަކީ ރިޔަތި ރަށެއް. މިރަށި މިހިނދެ މިހާ ހިސާބާ އާކަލް މިވީ ދުވަސްތަކޭ ތެރެ ޓޫރިޒަމް މިރަށި މިވަނީ ވަރަށް ބޮޑަށް ފެޅުވެސްވެގެން ގޮހޮފެ. ޒުވާނުން ވަރަށް ބޮޑަށް މަސައްކަތް އެދާއިރާ އެބަ ކެރައްތަ. މިރަށަކީ އަމިއްލަ ފުދުންތެރިކަމާ އެއްކޮށް އަމިއްލައަށް އިންވެސްޓް ކޯގެން މިރަށިގެ ގެސްޓް ހައުސްތައް ހިނގުވާ ފަރާތްތައް ހިނގުވަމުން މިވަނީ. މަށަށް ގަބޫލެވިޔަ ގޮތެއް ފަހެނާ ބޮޑަހާ މީގެ އެންނަ ޖެހެނީ ފައިނޭންޝަލް އެހީތައް ބޮޑަހާ ލިބެންނަ މި ޖެހެނީ. އެހެންމާ އެސްއެމްއީ ބޭންކު ކުރިޔަށް ހަދާފި ބޭންކު މެދުވެރިކޮށް އަދި އިތިރާ ފައިސާގެ ފުރުސަތުތައް ބޮޑަހާ ލިބިން އެބަގޭ ފަހެނާ. މިރަށިގެ ޒުވާނުންނަށް އެނގޭ ކަން ކެރަންނަ މިރަށިގެ ޒުވާނުން އަތި ނޭތި ބޭނުން ވަރަށް ލާރި. އެހެންމާ އެ ފުރުސަތު ހުވާދެރޭ ފަހެނާ މިރަށިގެ ޒުވާނުން އަމިއްލަ އެކަން ކެރުމުގެ ގާބިލުކަން ހަމުގެ ވަހީޝް. މިރަށަކީ މި ރާއްޖޭނަސް ޓުއަރިޒަމްގެ އެކި އެކި ލެވެލްތަކޭ މަސައްކަތް ކެރާ ބައިވަރު މީހުން ތިބި ރަށެއް. އެހެންމާ މިރަށުގެ މީހުން އެކަން ވެންނެން. ދެން މިރަށާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ފަތުރުވެރި ކަމާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ދަތެރެ ފަތެރެ ލަހަ އުނދަގޫލުވުން، އަގު ބޮޑުވުން. އެހެންމާ އެކަމާ އިތިރި ހައްލެއް ލިބިން އެބަގޭ ފަހެނާ މިރަށުގެ ފަތުރުވެރިކަމާ ރަނގަޅަށް ވެންނެން ކަމާ ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ފަތުރުވެރިކަމަކީ މިހިރަ މިރަށި ކުރިއަރަމުންގެ އެންމެ ބޮޑު އެއް އިންޑަސްޓްރީ. މި ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކައި އެންމެ ފެރަތަހަ ބޭނުންވަނީ މިވަގުތެއް މިވަގުތާ ސްކޯފޭތި އިންވެސްޓްމަންޓްތައް ހިމާޔަތް ވެންނެން ގޮތެއް. ދިވެހިރާއްޖޭގެ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ނުވަތަ ޑިވެލޮޕްމަންޓް ބެހޭ ގާނޫނެއް އޮވޭ. އެހެންވީމަ، އެ ގާނޫނު ދަށުން ޓެކްސްތަކާ މާފް ކުރުމާ، ޓެކްސްތަކާ ލުއި ދިނުމުގެ ގޮތްތަކެއް ހިށެ. ފޯމުލަކަކީ ކުރިޔަށް ދެންނެވި ގޮތަށް ރިވެތި ރަށެއް. އެހެން ފަހެނާސް ރާއްޖޭގެ އެހެން ރަށްރަށާ ތަފާތު. އެންމެ ބޮޑު ތަފާތަކީ އަފުން އަދި ފަޅެއް ގިރިއެއް ފަޅު ރަށެއް ނެތް. އެހެން ކަމުގެ ވެނީ ފަހެނާ އަފުންގެ ޓޫރިޒަމް އިންޑަސްޓްރީ ކުރިއެރުމަށްޓަކައި ސަރުކާރެއް އަފުންނަށް ކިތެންމެ ގިނަ ގޮތްގޮތެއް ލުއިތައް ދިނީން. އެ ލުއިތައް ހުވާ ދިނުމަށްޓަކައި ޓެކްސްއާ ބެހޭ ގާނޫނު ކުރިޔަށް މިދެންނެވި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންއާ ބެހޭ ގާނޫނުގެ އެތެރެން އަފުންނަށް މިކަންތައްތައް ކުރެވިން މަގުތައް ފަހިކޮށްލެވިއެން. އެހެންމަ މި ގާނޫނުތަކާ ބަދަލު ގިނާހުގެން ފޯމުލަކި ރައްޔިތުންނަށް އެމީހުންގެ އިންވެސްޓްމަންޓްތައް ހިމާޔަތްކޮށްފަ، އެމީހުންގެ މުސްތަގްބަލަކަށް ޓަކައި އެމީހުން ކުރަމުންގެ މަސައްކަތާ ސަރުކާރުގެ ސިޔާސަތެއް ބައްޓަން ކުރުމަށްޓަކައި ގާނޫނު އޮނޑުގަނޑު އެގޮތާ ބައްޓަން ކުރުން އެ އެކަން ވޭންނަ ކަމަށް ގަބޫލު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ތިންވަނަ ސުވާލު. ވޭތުވެދިޔަ ދެ ސަރުކާރެއްގަ މި ސިޓީއަށް ނިސްބަތްވާ ދެ ބޭފުޅަކު ނާއިބް ރައީސްކަން ވެސް ކުރައްވައިފި. އެހެންނަމަވެސް، ސަރުކާރުގެ ތަރައްގީގެ މަޝްރޫއުތަކާ ރައްޔިތުން އެދޭ ތަރައްގީގެ ހަގީގީ ފޮނި މީރުކަން މި ސިޓީއަކަށް ނުލިބުނު. ތިޔަ ކެންޑިޑޭޓަށް ވަކި ކުރެއްވޭނީ ކޮން ކަމެއްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 3. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ތަސައްވަރުގައި ތިޔަ ހިމެނޭ ދޮގެ ތިމާވެއްޓާ ރައްޓެހި ގެދޮރު. މީ މިރަށާ ވަރަށް މުހިއްމު ކަމެއް. މިރަށިގެ ގާތްގަނޑަކަށް ބިނާފަ ހިނާ ފައުންޑޭޝަން އެޑާފަ ހީށިފަ ހިނާ ފައުރު ރާވާފަ ނިހިށެ. ފައުރު ރާވާފަ ހީށިފަ ހިނާ ފެރާޑު ނިހިށެ. ފެރާޑު ހީށިފަ ހިނާ ސީލިންގު ނިހިށެ. ސީލިންގު ކޯފަ ހީށިފަ އޭސީ ނިހިށެ. އެހެންވީމަ އަފުން ގޭ ތިމާވެއްޓާ ރައްޓެހިކޮށް ގޭ އެޑާކަލް ބަލަންނަ ތިޔަ ޖެހޭ ދޮގެ މި ވައިވަންނާ ލިއްކާ، މި ހުނުމިން ކޮންޓްރޯލް ކެރަންނެން ލިއްކާ، މީ ވަރަށް މުހިއްމުކޮށް މިރަށަށް ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅަށް ކެރަންނަވެގެން އެންމެ މުހިއްމު ކަމަށް ކެރަންނަ ޖެހޭ ކަމެއް ގެދޮރު ތިމާވެއްޓާ ރައްޓެހިކޮށް ގެދޮރު ބިނާކެރުން. އަދި އެ ގޭތަކަކީ ސޯލާ ހަރުކެރާކަލް އޭސީ ހަރުކެރަންނަ ޖެހޭ. އެލިކަހަ މި ގެދޮރު ގޭތަކައި މައްސަލަ މަށަށް ހީވަނީ ވަރަށް ބޮޑަށް ހައްލު ކެރަންނަ ޖެހޭ މީހުންނަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4. ސަރުކާރު ހިންގުވާ ބާރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބު ރައީސް. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބު ރައީސަށް ހިށެގެން ނިވޭ ކަމަށް ވަކި މެމްބަރަކު ހިށެގެން ނިވެންނެން ކަމަށް ބެނާ ބެނުމަކީ މިޅިޔަކުން އެ ދޮގު ވާހަކައެއް ކިސްނު. އެ ސަރުކާރަކުން ކެރާ ކަމެއް މަޖިލިސް މެމްބަރުންނަކީ މިރަށިގެ ޕްރޮޖެކްޓްތައް ހިންގުވާ ބައެއް ކިޔަންނުންނަ. އެކަމަކީ އެ ޕްރޮޖެކްޓްތަކާ ލޮބީކޮށް އެ މަސައްކަތް ކެރުމާ އެކަން ވެންނެ. އެކަމަކީ ތީގެ ތި ފާހަގަ ތި ކެރަންލިކާ ދެ ނާއިބު ރައީސުން ހިށިކަލް މިގޭ ސަރުކާރެއް މިރަށާ މިގޭ 50 އަހަރަސް، މިގޭ 100 އަހަރަސް ނިމޭ ވަރަށް ތަރައްގީ މިރަށާ އޮންނާނެ. މިރަށި މަގުތައް ވަރަށް ސާފުކޮށް މިހުން އެބަ ފެނޭ، މިރަށި ގަރާ ސަރަހައްދު ހިމާޔަތްކޮށް އެބަ ފެނޭ. މިރަށި ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު މިރަށި ކޯލް ސެންޓަރުތަކާ އެތި ގިނަ ހަގުން އެއޮތީ އެ ފުރުސަތު ހުވާ ދެރަފެ. އެހެންވީމަ މިގޭ 5 އަހަރު ދުވަހަކީ މިރަށާ ރަން 5 އަހަރު. މިގޭ އޭގެ ކުރިއެން 2014ން 2019 އަހަރަސް މިރަށާ ވެފޭ ކަމެއް ނެތޭ ބަނޑިސް ތޯގަ ނިވެންނެން. އެހެންވީމާ، މިރަށާ ތަރައްގީއާ މިރަށާ ކުރިއެރުމާ ލިބިފަ އޮތީ މިގޭ ދައުރެއް، މިގޭ ނާއިބު ރައީސުއާ އެއްކޮށް އިރާދަކުރެއްވިޔާ މިރަށާ ލިބިފަ މި އޮތީ. ދެން މަށަށް އޮންނާނެ ކަމަކީ މިހިތަސް ޖަވާބުދާރީ ކެރަން ލިކާ ޖަވާބުދާރީ ކެރަންނެ މިރަށަށް 1 ރުފިޔާ ސިންރަށަކަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ހަގީގަތީ ނާއިބު ރައީސުންގެ ވާހަކަ ދައްކާކަށް ދިވެހި ރާއްޖެ މިހިރީ މިއޮތީ ރިޔާސީ ނިޒާމެއް. ރިޔާސީ ނިޒާމް މިއޮތީ ތިން ބާރަށް ވަކިވެފަ. އެހެންވީމަ ނާއިބު ރައީސުންނަށް ކަންތައް ނިމުމަކީ ނާއިބު ރައީސުން ފެއިލްވުން. އެއަކީ އެއްވެސް ހާލަތެއްގަ ރައްޔިތުންގެ މަޖިލީހެއް އެއްވެސް މެމްބަރަކު ޒިންމާ ވެންނަ ޖެހޭ ކަމެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހެއް މެމްބަރުން ކެރަން ޖެހޭ ކަމަކީ ރައްޔިތުންގެ މަޖިލީހެއް ރައްޔިތުންނަށް ހުވާދޭން ޖެހޭ ޚިދުމަތެއް ހުވާދިނުމަށްޓަކައި ގާނޫނީ އޮނިގަނޑަށް ގެންނަ ޖެހޭ އިސްލާހުތައް ގެނައުން. ބަޖެޓް އެތެރެއިން ކެރަން ޖެހޭ ކަންތައްތައް ހުވާ ބަޖެޓް އެތެރެ އެކަން ޖަހާ އެކަން ފާސް ކެރުން. ބަޖެޓް ސަޕޯޓް ރައްޔިތުން ސަރުކާރުން ހުށަހަޅާ ކަންތައްތަކަށް ބަޖެޓް ސަޕޯޓް ލިބެން މަގު ފަހިކޮށް ދިނުން. އެހެންވީމަ އެކަންތައް ކެރުމަށްފަހު ތަންފީޒީ އިދާރާތަކެއް އެކަން ނިމުމަކީ އެއަކީ އެއްވެސް ހާލަތެއްގަ ރައްޔިތުންގެ މަޖިލީހެއް މެމްބަރަކު އޭގެ ޒިންމާ ނަގަން ޖެހޭ ކަމެއް ނޫން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ނަމަކުން ކެކެންނެއް ރިހައެއް ނިޔޮންނާހެން އެ ވާހަކަ އަފުން މި ދައްކަނީ. އެހެން ފަހެނަސް ވަޠަނީ ވިންދެން ވިންދު ޖަހާ ދާރުން ތެކަށް އެކަހަލަ މަގާމްތަކެއް ތީ ކަމުގަ ވެނިފާނަ. މިރަށަށް ކަންކަން ވެގެން އެންނެން ކަން މިރަށަކީ އަތޮޅުތަކެއް އެތެރެ އެންމެ ފެރަތާނަ އޯ ލެވެލް ހަ ކިޔަވާ ދެންނަ ފެށީ ރަށު. މިރަށުގެ ޒުވާނުންގެ މަރުކަޒަކީ އެގޮތަށް މިރަށި އައްވަލަހަ ބިސްމިކޭ ފޭރާދެތެ ރަށަކީ އިމާރަށް ވެގެން ގޭ ތަން ޑޮކްޓަރ ޒާހިރު ހުސެންގެ މިންނެ މަސައްކަތް. މާނައަކީ ރަށާ ނިސްބަތް ވޭ އެކަހަލަ މަގާމްތަކެއް ތިބޭ މީހުން ރަށުގެ ވަޠަނީ ވިންދުއާ އެއްކޮށް ނުކުތް ކަމުގައި ފެނިފަ ވެންނެންކަން. ސުވާލަކީ މަށޭ ކަން ވެންނެންތޯ؟ ބައެއް ބޭފުޅުން ވިދާޅުވެގެން މެމްބަރުޝަ އެބަ ލިބޭ އޭ ބޭރެ ތެރެން އެ ޓައިޓުލް ހޯލްޑް ކަރަން ހެދި ބައިވަރު ފުރުސަތު. އެ ގޮތެން 10 އަހަރު ދުވަހަށް ވެންދެކާ 2023 އިން 2023 ހޮސްޕިޓަލް އެކްސްރޭ ރޫމް ޑިޖިޓައިޒް ކެރި މިޅި ދިވެހި ތާރީހަށް އެތެރަހަ މިރަށުގެ ނަން ވެނދެގެން ގެޔައީ. ހަމަ އެގޮތަށް ޒާހިރު ހުސެންގެ ޔޫތު ސެންޓަރި ހަމަ 10 އަހަރު ދުވަހަށް ވެންދެކާ ދާދި މިދާކަށް ދުވަހެއް ޖިމް ލަންދެކާ ހަމަ ހިސްޓޯލީ ޖިމް އެ ބޭނުން ކެޅަމުން އާއި. މިގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު މަޖިލީހެން ބޭރެން ބައިވަރު ފުރުސަތެއް ހުވެންނެ އެކަން މަވެނި ސާބިތު ކޮށްދެރެފެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެބުރު ވެސް ނިމުމަކަށް މިއައީ. ދެން މިއޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. އަދި މި ބުރުގަ ނުވަތަ މި ފުރުސަތުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ 60 މިނެޓުގެ ވަގުތު ފަހުބަސް ވިދާޅުވުމަށްޓަކާ. އެއީ މި ބަހުސްގެ ތެރެއިން ތިބޭފުޅުން އިތުރަށް ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް ފާހަގަކުރެއްވުމާ އަދި ރައްދު ދެއްވަން ބޭނުންފުޅުވާނަމަ އެ ފުރުސަތު އެރުމުގެ ގޮތުން. އެހެންނަމަވެސް ރައްދު ދެއްވާއިރުގަ އެއް ބޭފުޅަކު ނުވަތަ އެއް ކެންޑިޑޭޓަކު އަނެއް ކެންޑިޑޭޓެއްގެ އަބުރަށް އުނިކަން ނާންނާނެ ގޮތަށް ވާހަކަފުޅު ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި އިސްލާމް ދީނާ އަދި ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގެ ތަރަހައިގެ ތެރެއިން ތިބޭފުޅުންގެ ވާހަކަތައް ބައްޓަން ކުރެއްވުމަށް އެދެން. އަދި ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވަމުން ދާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. 60 މިނެޓުގެ ފުރުސަތުގެ ތެރެއިން ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތައް ވުމުން އެކަން ފާހަގަކުރެވޭނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. ފަހު ބަސް ވިދާޅުވުމުގެ އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. 2024 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓް އަހުން ފާސް ކޯފަ އިންނާނީ ފުވައްމުލަކަށް 121.9 މިލިއަން ރުފިޔާ ޖަހާފަ. އެހެންމާ ކުރިހާ މިއައު އަހަރަކީ މިރަށުގެ ހޮސްޕިޓަލަސް، މިރަށުގެ ކުޅިވަރު ތަންތަނަސް އެ ކަންތައްތައް މި ބަޖެޓް މިވެނީ ހިމެނީފަ. މަ ޔަގީން ކެރަން ބޭނުންވެނީ ކުރިއަށް 2014 ވަނަ އަހަރިޔަސް މިރަށު އެޑަން އޮތް 200 ފުލެޓު އެބަ ގިނަގެ ހުޅުމާލެ. އެމާ އެކަން އަވަ ހުއްޓުވަންނޭނީ. މި އެ ކުރިހާ މިޔޮ މި މަހު އީގެ ފަހެނާ އިރާދަ ކުރައްވާލި ފަހެނާ އެ އަފުން މަޖިލީހަކި ތިބެގެން މިރަށި އެޑަން އޮވް އެއްތަ އެއްކި މި ލޯ ލާރިއަކިސް މިރަށި ރައްޔިތުންގެ ބަޖެޓެއް ޖަހާފަ ލޯ ލާރިއަށް އެހެން ރަށަކާ ޑައިވާޓުވެގެން އެންނަ އޭހާ ޖާގައަވަ ނިދެންނޭނީ، އޭހާ އިދިކަޑާވަ ވަކާލާތު ކެރަންނޭނީ. ދެން ރައްޔިތުންގެ މަޖިލީހާ މެމްބަރަކު ހުވާފޭ، އެމީހާގެ ފަޅި ފަރާތެއް މަށަށް ރައްޔިތުން އެންމެ ގިނައިން ބެނާ އެއްވާހަކައަކަށް އަޑުމީވޭ ކަމަކީ، ސާބިތުކަންމާ، އިޚްލާޞްތެރިކަންމާ އެއްކޮށް އެމީހާ ހިށި ގޮތެކި މައްތަ ހިންނަހަކޭ. އެމާ މަ ޔަގީންކަން މިދެނީ އަފުން ދާއިރާ ރައްޔިތުންނަށް މީގެ ކުރިނަސް މަ މިވެނީ އެކަން ދައްކާފޭ. އަދި މުސްތަގުބަލިޔަސް މަ އެކަން ދައްކަންނާވޭ. މަ ހިށި ގޮތަހަ މަ ރައްޔިތުން މާޔާ ހަވާކެރި މެންޑޭޓު އެއްކާ ގޮހޮ މަޖިލީހާ ބަރާބަރާ ހާޒިރުވެ، ކޮންމެ ދުވަހެއްގެ މަޖިލީހާ ގޮހޮގެން، ކޮމިޓީތަކެއް ކެރަންޖެހޭ މަސައްކަތްތައް ބަރާބަރާ ކޯގެން، ސަރުކާރު ޖަވާބުދާރީ ކެރުމަށްޓަކައި ކޮމިޓީތަކާ ގިނަންޖެހޭ މީސްމީހުން ގިނަހޮގެން އެކަންތައް ބަރާބަރާ ކޯފަ އިންނާނެ. އެހެންމާ މަ އެދެނީ ރައްޔިތުން މިކަމާ ވިސްނާފަ ރައްޔިތުންނަށް މި ވަރަށް ބޮޑަށް ސާފުވެންނެން 2019އިން މިހިސާބާ ރަށް ގޮ. އެހެންމާ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް ތިބޭފުޅުންގެ ވޯޓު ދިނުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. މަ މި ނުކުންނައީ ސަރުކާރު ޖަވާބުދާރީ ކެރުވަންނަ. ބާރަތެއް މައްސުނި ކެރަންނަ ނުން ސަރުކާރުގެ އުނދުޅި ދޭފަ ޖުޑިޝަރީހާ ނިވަންނާކަން ކަށަވަރު ކެރަންނަ އިންސާފު ލިބުން ލަސްވެ، ގާނޫނު އަސާސީގެ ދެވަނަ ބާބި މިވޭ ހައްގު ރައްޔިތުންގެ ކިބައިން ނިގުޅާ ގަނެވެންނަ ހެދީވެ އެ އުނދުޅި ދޭފަ ބިންނަ. މަ މި ނުކުންނައީ މިނިވަން މުއައްސަސާތަކާ ސަރުކާރުގެ އުނދުޅި ދޭފަ ބާންނަ ހެދި އެކަންކަން ހުއްޓުވަންނަ، އެ އުނދުޅި ދޭފަ ވަނުމުގެ ސަބަބެން އަސާސީ ހައްގުތަކާ މިނިވަންކަން ގެއްލިން އެންނަ ހެދި. މަ މި ނުކުންނައީ ގާނޫނު އަސާސީއަށް ބަޔާންކެރާ 23 ވަނަ މާއްދާއަށް ބަޔާންކެރާ އިޤްތިޞާދީ އިޖްތިމާޢީ ހައްގުތައް މިޅި ދިވެހި އުއްމަތަށް ކަށަވަރުކޮށްދިނުމަށްޓަކައި ސަރުކާރު ޖަވާބުދާރީ ކެރުވަން. މިކަންކަން މަ މި ނުކުންނައީ ދައުލަތުގެ ވަޒީރުން ވުޒާރާށަށް މަގޭ 17 ވަނަ މަޖިލީހަށް ހާޒިރު ކޯގެން މަގޭ ސަރުކާރުގެ ހެލްތު މިނިސްޓަރުގެ އިސްތިއުފާއަށް މަ ގޮވީ ލިކާ މިހިދަ ތިއްބެވި މިނިސްޓަރުން ރައްޔިތުންނަށް ޚިދުމަތް ނިކޯފި ހާލަތަކީ އެމީހުން ކޮމާ ކޯޅިއެކެ ތެރެ ގާނޫނީ ގޮތެއް ސައިޒު ކެރަން. މިކަންކަން ވެންނަނީ އަފުން ކަހަލަ މީހުން ތިބެގެން. މަ ކައުންސިލް ތިބޭފުޅުންނަށް ހަވާލުކެރީ ސިޓީ ކައުންސިލަކާ ވީ ހިސާބެއް ފެށިގެން ސިޓީ ކައުންސިލް އެއްވެސް މެމްބަރަކު ބައިލެޓަރަލް އިންވެސްޓްމަންޓް ޓްރީޓީއެއްގެ ވާހަކަ ދެއްކިތޯ؟ ބޭރުން ފަންޑު ނިލިބިގެން ވެނަކަ ބަލަ ސަރުކާރެއް އެކަހަލަ އިންވެސްޓްމަންޓް ޓްރީޓީއެއްގެ ސޮއި ކެރާ ހިސާބެއް ފެށިގެން އެއް ގައުމުގެ އިންވެސްޓްމަންޓާ އަނެއް ގައުމެއް ހިމާޔަތް ދެންނެން ކަން އެބަ ގެރެންޓީ އެބަ ލިބޭ. ކުމާތޯ މި ވިސްނުމާ މި ތަސައްވުރު ހަމާށަ އަފުން މަގާމުތަކެއް ތިބިކަލް އަފުންނަށް ނިގީގެން ވޭނައި. އަފުން މި ޚިޔާލަށް މި ވާހަކަ ނިދެއްކި އަފުން ސަރުކާރަށް ނިސްބަތްވެ. އެހެމަ މިކަހަލަ ލައްކަ ގިނަ ވާހަކަތަކާ އެއްކޮށް ތި ރައްޔިތުންނަށް އެއްކަލަ މަ ހުށައަޅާ ދިން ޗަކަފެނެން ޑޮލަރުއާ އަދި ހިއްކޭ ފަހެނާ ހިއްކޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ފުވައްމުލަކު މެދު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ތިބޭފުޅުން މަށަށް ވޯޓު ދެންނެވީ ވަރަށް އިތުބާރާ ޔަގީންކަމާ އެއްކޮށް. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ތިހިރި ކަންބޮޑުތައް ހައްލުކުރުމަށްޓަކައި ސަރުކާރު އެތެރެންނާ ސަރުކާރު ބޭރިން ކެރަން ޖެހޭ ކޮންމެ ކަމެއް ކެރަން. ސަރުކާރު ޖަވާބުދާރީ ކެރުމަކީ މާކީ ފަސްޖެހެން މީހަކު ނޫންކަން، ހައްގު ބަހާ ބެޑަން ޖެހޭ ތަންތައް ހައްގު ބަހާ ބެޑާ މީހަކުކަން ތި ހުށޭ ބޭފުޅުން ގަބޫލު ކެރަންނޭވަ. ޒުވާނުންނަށް ދިމާވެފައިވޭ ބޯހިޔާވަހިކަން ދަތިކަން ހައްލުކެރުމަށްޓަކައި ތިބޭފުޅުން ނަމްބަރު 1ަށް ވޯޓް ދެވު. ފުވައްމުލަކުގެ ހޮސްޕިޓަލަކީ ޓާޝިއަރީ ހޮސްޕިޓަލަކަށް ހެދުމަށްޓަކައި ތިބޭފުޅުން ނަމްބަރު 1، ކެންޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓް ދެވު. ތިބޭފުޅުން ޒުވާނުންނަށް މިހިދި ލިބެމުން އެ ވަސީލަތެއް ނުވަތަ ހުރި ފުރުސަތެއް ތިހާ ފެޅު ފުރުސަތަކަށް ހުވުމަށްޓަކައި ކެންޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓް ދެވު. އިންޓަރނޭޝަނަލް ހޮޓެލް ޗޭންތަކެއް ވަރަށް ރަނގަޅަށް ރިޓަޔަރމަންޓް ޕެކޭޖްތައް ލިބޭ. އެހެން ފައިނާސް ރާއްޖޭ ތީ އިންޓަރނޭޝަނަލް މި ހޮޓެލް ޗޭނެކޭ އެއްވެސް ތަނަކުން އެއްވެސް ކަހަލަ ރިޓަޔަރމަންޓް ޕެންޝަން ނިލިބޭ. ރިޓަޔަރމަންޓް ޕެކޭޖްތަކެއް ނެތް. ސަބަބަކީ ދިވެހިރާއްޖޭގެ ލޯކަލް ގާނޫނުތައް އެގޮތަށް ބައްޓަންވެފައި ނޭތި. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ގާނޫނު އިސްލާހުވެން އެބަޖެހޭ، ޓޫރިޒަމްއާ ބެހޭ ގާނޫނު ޒުވާނުންނަށްޓަކައި އިސްލާހުވެން އެބަޖެހޭ. އެ ޕެކޭޖްތައް ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކުގެ މަސައްކަތްކުރާ ކޫދުންނަށް ލިބެން އެބަޖެހޭ. ރައްޔިތުންގެ ޖީބަށް މުއްސަނދިކަން އެ ގޮތަށް ދިވެހިރާއްޖޭ ގާނޫނުތައް ބައްޓަން ކެރަން އެބަޖެހޭ. މިކަންތައް ކެރުމަށްޓަކައި އަވަ ފަސް ނިޖެހި މަސައްކަތް ކޯދެންނެ. ޒުވާނުންނަކީ ސަލާން ނިޖަހާ ބަޔަކަށް ހަދާ، އެމީހުންނަކީ ޒުވާނުންނަކީ ޒުވާނުންގެ އަމިއްލަ މަސައްކަތެއް ދިރިވެންނަ ބަޔަކަށް ހެދުމަށްޓަކައި ގާނޫނީ ތަރަހަ އެތެރެން ކެރަން ޖެހޭ ކަންތައް ކެރުމަށްޓަކައި ތިބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރު 1 މަށަށް ވޯޓު ދެވު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަގޭ ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އައްސަލާމު ޢަލައިކުމް. މި ސިޓީއަށް ވަރަށް ހީށި އެންމެ ބޮޑު އެއް މައްސަލައަކީ ވަޒީފާގެ ފުރުސަތެއް. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތެއް ވަރަށް ގިނަ މީހުން ވަޒީފާއެއް ދިރީތިޔަ ވޭނޑިތަ ރިސޯޓްތަކެއް. ރިސޯޓްތަކެއް ތިބި އެންމެންނަސް ވަރަށް ގިނަ މީހުން ބޭނުންވޭ. މައިކީއަސް ހުދު ރިސޯޓް 27އަކަށް އަހަރު އަންނަކަ މަސައްކަތް ކެރީ މީހެއް. މިހިދަ މާސް ބޭނުންވެނީ ރަށިއާހު ރަށި ވަޒީފާ އަދާކޮށް ރަށި ދިރިއުޅުމަށް ފަށަން ރަށި ވޭންނަ. ހަމަ އެގޮތެއް ރިސޯޓްތަކެއް ޔަސް ތިޔަ ތިޔަ ބައިވަރު މީހުން އެމީހުންގެ ފެމިލީއާ އެއްކޮށް ރަށާހު ރަށި މި ރަށާ މި ދިރިއުޅުން ބަދަލު ކެރަންނަ ބޭނުންވޭ މީހުން. މިހިދަ މިރަށިގެ ޓޫރިޒަމް ތަރައްގީ ވެފޭ މިއޮތް ލިކެން، ވަރަށް ގިނަ ހޮޓެލްތައް ހުޅުވާކަށް ހަމަ ކޮންމެސް ވަރަކަށް ބޭރު މީހުންނަސް ތިޔަ ގިނަތަ. އެ ރާއްޖެ މިރަށިގެ މީހުން ރިސޯޓްތަކެއް ތިބި މީހުންނަށް އަދި އާހު އެ ގެރެންޓީ ނޭތީ މިތަން ތިބެގެން އެ މީހުންނަށް ފެމިލީ ސަޕޯޓް ދިނޭ ވަރު އިންކަމަށް ލިބެންނެން ކަމަށް. އެގޮތެއް މަ ވަރަށް ބޮޑަށް ކެރަންނަ ބޭނުންވޭ ކަމެއް ވަރަށް އަވަހަށް މުސްތަގުބަލެއްގެ ތެރޭ މިރަށި ހޮޓެލް ސްކޫލަށް ހުޅުވުން. ހޮޓެލް ސްކޫލަށް ހުޅުވާގެން މިރަށިގެ ތިބި ޒުވާނުންނަށް ފުރުސަތެއް ދެންނަވެގެން ރޫމް ބޯއި ކަންމާ، ވޭޓަރު ކަންމާ، އަދި އާހު މި ކެއްކުންމާ، މި ތަންތަން ސާފުކެރުންމާ، ރަނގަޅަށް އުސޫލެކި ގޮތެއް މީހުންނަށް މި އެއްތެތި ތަރުތީބުކޮށްގެން ކިޔަވާދެރެގެން، ރިސޯޓްތަކެއް ތިބި މީހުންނަސް މިރަށަށް އާހުގެން، އަދި މިރަށި ތިބި ޒުވާނުންނަށް މި ފުރުސަތުތައް ހޯދާދެރެގެން، ހާއްސަކޮށް އަންހެން ކަނބަލުން، ވަރަށް ގިނައިން އަންހެން ކަނބަލުން ނިވެނޑިއްތަ ރިސޯޓްތަކެއް، ޓޫރިޒަމް ކަންތައްތަކެއް. އެހެންވީމަ ހޮޓެލް ސްކޫލެކި ދަށެން މި ފުރުސަތު އެންމެންނަށް ހުޅުވާދެންނަނީ އަވަ އިރާދަކުރެއްވީމަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސް ނިމުމަކަށް މި އައީ. މި ބަހުސްއަށް ތިބޭފުޅުންގެ ފަރާތުން ލިބުނު އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ޕީއެސްއެމްގެ ނަމުގަ. އަދި ތި ހަތަރު ކެންޑިޑޭޓުންނަށް ވެސް ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ކާމިޔާބީއަށް އެދެން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފުވައްމުލަކު މެދު ދާއިރާގެ ބަހުސް، ކުރިއަށް އޮތީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ ބަހުސް. އަދި އެ ބަހުސްއަށް ވެސް ތިބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު މިގަޑީގަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.